މިއަދު ހަވީރު 4ކުން ރޭގަނޑު 9ގަޑި ބަޔާ ހަމަޔަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މި ހަރަކާތުގަ ތަފާތު ގިނަ ސްޓޯލްތަކާއެކު އެ ސްކޫލަށް އަލަށް ވަންނަން ބޭނުންވާ ދަރިވަރުންނަށާ ބެލެނިވެރިންނަށް ވަނީ މައުލޫމާތު ދިނުމުގެ ބައްދަލުވުންތަކެއް ކުރިއަށް ގެންގޮސްފަ. މި ދުވަސްވަރަކީ އޯ ލެވެލް އިމްތިހާންގެ ނަތީޖާ ދޫކުރާ ދުވަސްވަރަށް ވެފަ، އިތުރަށް ކިޔަވަން ބޭނުންވާ ދަރިވަރުންނަށް ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގަ ހުރި ފުރުސަތުތަކާ ވަސީލަތްތައް މިއަދު ވަނީ ބެލެނިވެރިންނާ ދަރިވަރުންނަށް ކިޔާދީފަ. އޯޕަން ޑޭގަ އެކި މާއްދާތަކުގެ މައުލޫމާތާ އެ މާއްދާތަކުން ދަރިވަރުންނަށް ހުރި ފައިދާޔާ ކުރިއެރުމަށް ހުރި ފުރުސަތުގެ މައުލޫމާތު ވަނީ ފޯރުކޮށްދީފަ. މީގެ އިތުރުން އެ ސްކޫލްގަ މިހާރު ކިޔަވަމުންގެންދާ ބައެއް ދަރިވަރުން ވަނީ އެ ދަރިވަރުންގެ ތަޖުރިބާ އޯޕަން ޑޭގެ ބައިވެރިންނާ ހިއްސާކޮށްފަ. ވިލާ ކޮލެޖަކީ އެންމެ ރަނގަޅު ވަސީލަތްތަކާ އެންމެ ފެންވަރު ރަނގަޅު ޓީޗަރުން މަސައްކަތްކުރާ ތަނުގެ ގޮތުގަ ސްކޫލްގެ މެނޭޖްމަންޓުން އަންނަނީ އަބަދުވެސް ފާހަގަކުރަމުން. އެގޮތުން 2019 ވަނަ އަހަރު އައިޖީއެމްއެޗާ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލާ ގުޅިގެން ކުދިންނަށް ތަޖުރިބާ ހޯދުމުގެ ޕްރޮގްރާމްތައް ފަހިކޮށްދިނުމުގެ މަސައްކަތްތަކެއް ކުރަމުންދާ ކަމަށް ސްކޫލްގެ ޕްރިންސިޕަލް ސައީދު އަޙްމަދު ވިދާޅުވި. އައިޖީއެމްއެޗާ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލާ ގުޅިގެން ކުދިންނަށް ސައިންސް ސްޓްރީމްގެ ދަރިވަރުންނަށް ހިންގާ ތަޖުރިބާ ކުރުމުގެ ފުރުސަތުގެ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމާ ބެހޭގޮތުން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދެކެވި އެއްބަސްވުމަކަށް އައިސް އޮތީ. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާ ތެރޭގަ ރަސްމީކޮށް އެ އެއްބަސްވުމެއްގަ ސޮއިވެސްކޮށް، އެ މަސައްކަތް ފެށުމުގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. ވީނިއުސްއާ ވާހަކަދެއްކި ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް ގްރޭޑް 12ގަ ކިޔަވަމުންދާ ދަރިވަރަކު ބުނީ، ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލަކީ ކިޔެވުމަށް އެންމެ ރަނގަޅު މާހައުލެއް ގާއިމްވެފައިވާ ސްކޫލެއް ކަމަށް. ދެން އަސްލު އަޅުގަނޑު ފުރަތަމަ ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލް ގްރޭޑް 11ގަ ޗޫސް ކުރީ އޭ ލެވެލް ކިޔަވަން. އެއީ ކުރީގަ ވެސް އޭ ލެވެލް ނިންމާފަ ހުރި ކުދިންގެ ފަރާތުން މި ބުނީ ހަމަ ހުރިހާ ސްކޫލުގެ ގިނަ ސްކޫލްތަކުގަ ހަމަ ހުރި ކުދިންގެ ފަރާތުން ހަމަ ރިވިއުސް ހޯދައިގެން އެންމެ ރަނގަޅު ރިވިއުސް ލިބުނީ ހަމަ ވިލާއަށް. އެހެންވެގެން ޗޫސް ކުރީ. ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލުން ބުނީ އޯ ލެވެލް ހަދާފައިވާ ކުދިންގެ ތެރެއިން އޭ ލެވެލްއަށް ކިޔުމަށް ޝައުގުވެރިވާ ދަރިވަރުންނަށް ފޯމް ހުށަހެޅުމުގެ ފުރުސަތު މި މަހުގެ 28 ވަނަ ދުވަހާ ހަމަޔަށް ހުޅުވާލެވިފައިވާ ކަމަށް. އަދި އޮރިއެންޓޭޝަން ކްލާސްތަކަކާއެކު ފެބްރުއަރީ މަހުގެ 3 ވަނަ ދުވަހު ކިޔެވުން ފެށުމަށް ހަމަޖައްސާފައިވާ ކަމަށްވެސް އެ ސްކޫލުން ބުނޭ. ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ އޯޕަން ޑޭގެ ހަރަކާތްތައް މިއަދު މިވަނީ ފެށިގެން ގޮސްފަ. މި ހަރަކާތުގެ ތެރެއިން ވިލާ އިންޓަރނޭޝަނަލް ހައި ސްކޫލްގެ ހުރި ފުރުސަތުތަކާ ވަސީލަތްތައް ވަރަށް ރަނގަޅަށް ހާމަވެގެންދިޔަ. ހައްވާ މިންހާ، ވީނިއުސް.